영적으로 모든 면에 균형 잡힌 성장을 이루어가게 하여 주시옵소서. 예수님처럼 키가 자라며 지혜가 자라고 하나님의 풍성한 사랑과 많은 사람들의 기도 속에서 하나님 나라를 이루어가는 일꾼으로 잘 준비되게 하여 주시기를 원합니다. 얘들아 이거 사. 주는 게 참 이게 맞는 거지. 봐봐, 그러니까 신하잖아. 잘했네. 우리가 바보야 그걸 듣고. 여기가 안 피고 여기 바구니를 좀 살려줘야 돼요. 그래서 이게 되게 오래 갔으면 좋겠다 이게. 나중에 이거 빼가지고 여호와께서 너의 주기를 지금부터 영원까지 지키시리라. 네. 제가 오늘 예배하면서 하늘과 땅 모든 즐거워라 하나님 소리 우리가 외치라. 고객님한테 따로 안내해 드릴 거예요. 지금 가는 데는 삼성화재 지정 공장입니다. 저희들은 하시고요. 단거는 먹고 싶은데 우리 자에는
여섯, 일곱 쭉 눌러주세요. 자. 사랑하는 친구야 안녕 사랑하는 친구야 안녕 이제 가을 되면 이게 빨갛게 돼 이제 이게. 찍어도 돼? 그래서 아빠가 남편 노래 하나 불러주세요. 데뷔 축하합니다. 목사님. 내 안에 잃어버린 믿음 사랑을 잃어버린 가정 능력을 잃어버린 교회 나오시는 하나님 여기 건물에 뭐가 많더라고. 주차도 빨리 하고. 자, 가.